안녕하세요, 제시카예요. 오늘은 제가 팬미팅에서 여러분한테 받은 선물을 공개하도록 하겠습니다. 되게 많아요. 나 어디서부터 공개가 될지 모르겠어. 자, 이거. 나 이번에 영국 갔다 온 사진. 이거 누가 주셨는지 일단 찾아주세요. 근데 편지가 있어. 또 있어. 아, 이거 날인 것 같은데, 내 생각에? 날인 것 같아요. 날이지. 잠깐만. 날이끼리인데요. 이제 당신들도 알겠지. 이거 어떡해? 못 갔다 온 31개의 모든 게 내 얼굴이 다 있어. 내가 여태까지 지난 한 2년 동안 찍었던 수많은 사진들, 내가 마음에 들어하는 사진들 여기 다 들어있어. 달력이야. 나리야. 섬세하다, 정말. 나리야, 너무 고마워. 네, 달력인데 내가 이제 날짜를 바꿀 수 있는 거죠. 이게 1일, 2일 이렇게 있으니까 내가 날짜를, 시간을 바꿀 수 있는 거야. 와, 우리 나리 진짜 대단하다. 내가, 잠깐 또 있나? 요, 한자가 막 써있어. 봐봐. 위에서 아래로 쓰여진 글이야. 위에서 아래로 쓰여진 글. 요사이 안부를 묻노니 어떠하시나요? 달비친 사창에 저의 한이 많습니다. 꿈속의 너에게 자취를 남기게 한다면 문 앞에 돌길이 반쯤은 모래가. 근데 나리야, 이거 무슨 말이, 나 잘 모르겠다, 무슨 말인지. 이화우 흩뿌릴째 울며 잡고 이별한님, 축풍나벽에 저도 날 생각난가 천리의 외로운 꿈만. 너무 어려워. 나 이거 영어 선생님이라 나 이런 거 잘 모르지만 내가 이거 어쨌든 너무나 소중하게 내가 할게. 나 이거 그러니까 병풍이야. 이렇게 병풍이야. 병풍 스타일이야. 와, 진짜 우리 나리 진짜 소름. 에? Shut up and take my letter. 아, 근데 제가 오늘은 선물이 너무 많아서 우리 나리 편지는 내가 따로 읽을게요. 제가 오늘은 편지는 좀 따로 읽으려고 해요. 우리 나리가 엄청. 나리야, 이건 내가 따로 할게. 우리 나리 거 내가 지난번에 사무실에서 네 거 선물 공개한 것도 봤니, 나리야? 아, 근데 잠깐 이것도 나리 같은데? 야, 나 지금 이거 뭐야? 이거 어떻게, 나 지금 아, 이거 어떻게 할래? 이거 어떻게? 이거 어떻게? 나리야. 내가 예쁜 사진 다 모았어, 나리가. 와, 뒤에 걸어요. 진짜 여기다 이거 걸어놓으면 내가 디바제시카를. 와, 이거는 내 방에다 걸어놓을 거야. 내 저쪽 방에, 워크하는 방이 아니면 이거는 내 사무실에 걸어놓을 거야.
방에다 거는 거 내가 내 자신을 너무 많이 보는 것 같아서 좀 그렇고 내가 저기다 걸어놓을게. 와, 편지는 내가 나리 거. 나리야 너무 고마워. 근데 이게 끝이 아니야. 나리야, 이거 나리 네가 준 거야? 이것도 나리 거니? 나리야 직접 떴어? 파란색 못하고 되게 잘. 오늘 이렇게 꽃 같니? 나리야, 이거 나리가 직접 떴어요? 왜? 우리 나리가 이거 직접 떴어요? 어떡해. 그거 인스타 가면 뜨는 거 있어. 나리야 너무 고마워. 이거 오늘 파란색 옷하고 되게 잘 어울린다. 그치? 나리야, 이게 남자분인데 되게 금성이 진짜 정성이 정말 최고야. 나리야, 이거 뜨기 되게 힘들 텐데? 어? 남자분이세요? 네. 우리가 이거 나리 되게 섬세하죠? 네, 이거 남자예요. 우리 나리가 항상 저한테 이런 펜 선물들을 되게 섬세한 것들을 많이 줘요. 나리 고마워. 요거 일단. 그 다음에 또 근데 나리가 그럼 다 좋은데 가그리는 뭐야? 섬유 탈취제. 누나 혼자 사니까 입냄새 나지 말라고 가그린하고 섬유 탈취제까지 챙겨주는 우리 팬들은요. 이제 제가 선물을 줄 때 우리 팬들 특징이 있어요. 뭐냐? 항상 제 삶에 실제 삶에 실전 삶에 도움이 되는 걸 되게 많이 줘요. 나리야, 나 지난번에 만났을 때 입냄새 나든? 나 여자라서 네가 주는 선물에 되게 의미를 부여할 수 있다. 나 지난번에 입냄새 났니? 아니면 이 샤프란 나 옷에서 냄새 났나? 이거 너무 고마워 나리야. 자, 그 다음에 제가 또 빠르게 지금 또 열어보도록 하겠습니다. 이건 우리 슈룸님이 주신 거. 자, 요게 손에 닿는 것부터 좀 열어보고 있는데 이거는 우리 슈룸 오빠가 주신 황사월님 별풍선 고마워요. 언니 지금 날이 광주 가요. 아, 핸드폰 없대? 와인. 또 제가 와인 사랑하는 거 어찌하시고. 슈룸님 맨날 와인 줘요. 왜냐면 내가 와인 좋아하거든. 와인 좋아하거든. 슈룸님 와인 고마워요. 제가 오늘 너무 많아서 빠르게 제가 열어보도록 하겠습니다. 안 그러면 우리 또 밤새야 돼. 우리 나리 내가 마지막으로 한 번 더 고맙대. 나리가 여기 없어서. 왜냐면 오늘 저한테 총알 주신 분 계세요. 제가 총싸움 하는 거 좋아하시니까 이거 총알 주신 분 감사합니다. 고맙습니다. 에? 이거 우리 러브링. 언니 사랑해요. 러브링아. 예쁘다. 예쁘다. 완전 공주 신발 같아. 예쁘다. 와, 완전 웨딩 슈즈야. 언니 언니 시집 빨리 가라고. 그래. 언니 이렇게 결혼식 날 신는 신발 사주면서 언니 빨리 결혼하라고. 좋다. 굽도 딱 냈어. 우리 러브링이 언니 웨딩 슈즈입니다. 우리 러브링이 저에게 웨딩 슈즈를. 그래. 언니 빨리 결혼할랜다. 언니 빨리 결혼할게요. 저기다 웨딩 슈즈 걸어놓고 언니 빨리 결혼할게요. 오, 센스. 원래 저기 러브링 센스 좀 좋아요. 립스틱이네. 웨이크 메이크 세럼 톡 틴트. 그 다음에 크림 라커. 립스틱도 내 거야. 응, 알고 있어. 볼까요? 오오오. 고혹적인 핑크. 여러분한테는 좀 진하게 보이는데 그렇게 진한 핑크는 아니에요. 그리고 야, 요즘 웨이크 메이크가 되게 잘 나간다면서? 웨이크 메이크 뭐 아이라인은 구하지도 못한대. 너무 잘 나가가지고. 나도 그런 줄은 몰랐는데 웨이크 메이크가 되게 좋다 그러더라고. 크리스마스 선물 뜨는 것 같아요. 그쵸? 오. 아, 이렇게 하는 거구나.
야, 이거 짱 좋다! 확 들어가네, 색깔. 짱 예뻐! 방송할 때 발라야지. 야, 딱 얼굴 산다, 그치? 얼굴 너무 산다. 색깔도 너무 예뻐. 고마워요, 우리 러브링이가. 또, 러브링이는 항상 그 여자의 센스를 잘 알아. 언니가 이거 쪽지 볼게. 쪽지는 요 한쪽으로 내가 정리를 할게요. 오늘 쓰레기가 어마어마해가지고. 그 다음에, 자, 과연 이것은 무엇일까요? 옷이랑 색깔 잘 어울려요. 고맙습니다. 애들이 내가 립스틱을 잘 안 바르는 걸 알아. 그래가지고 애들이 잘 립스틱을 잘 해줘. 응? 이건 뭐지? 잠깐만요. 어떡해. 이거 다 꽃이야. 근데 다 향기가 나. 꽃을 다 이렇게 접은 거예요. 꽃이야. 와. 안녕, 나의 아름다운 공주. 우리 위치 언니. 항상 뭘 선물해야 할지 몰라서 고민하다가 내가 할 수 있는 걸로 해주자 싶어서 만들어봤어. 비싼 건 아니지만 마음에 들었으면 좋겠다. 야, 진짜 꽃은 아니지만 상자도 내가 만든 거다. 힘든 일 있으면 우리한테 기대해. 그대에겐 우리가 있잖아. 시카를 많이 사랑하는 위치 언니가. 꽃보다 아름다운 나의 시카, 나의 공주. 그 빛나는 마음 오래 간직하길. 언니, 언니, 너무 고마워요. 이걸 어떻게 다 만들었대? 응? 이걸 언제 다 만들어? 냄새도 좋아. 진짜 이렇게 걸어놓으면 좋겠다, 그치? 언니 너무 고마워. 대헷? 대헷? 언니 너무 고마워. 이거는 내 생각에, 우리 이건 사무실에다가, 아니야, 이건 저쪽 방에다가 넣어놔야지. 이렇게 내가 요대로 두면 될 것 같고요. 그 다음에 제가 여기 슈퍼피드에서 주신 선물은 제가 이쪽에다 일단 두고, 슈퍼피드에서 정말 많이 받았는데 요거 하고, 그 다음에 요거, 그 다음에 우리 리나 선물 먼저 열어볼게요. 우리 리나 선물. 리나가 내가 좋아하는 거 얼굴팩. 얼굴팩 고마워. 나 얼굴팩 엄청 필요해. 그리고 리나가 편지가 많네. 이 가방 너무 귀엽다, 그치? 오, 너 이거 네가 직접 꽃 접은 건가? 여기 우리 언니 피부 좋아지라고 이니스프리에서 각종 팩을 사줬어요. 고마워요. 그 다음에 나는 지금 어떡해. 나 왜 이렇게 눈물 오늘 많이 나지? 제가 읽을 수가 없어요. 점자 편지예요.
그래서 아마 다른 편지가 또 써져 있나봐요. 이게 언니한테 이게 점자로 편지를 썼구나. 이게 너무 잘 느껴져. 언니한테 언니가 이걸 읽을 수가 없어서 이거를 내가 읽을 수가 없어. 근데 이 점자가 너무나 선명하게 잘 찍혀 있는데 내가 아까 어머님하고 얘기했을 때 이 어머님이 또 다른 편지를 쓰셨다고 들었는데 네, 여기 있네요. 제가 생각했을 때 이 아마 점자 편지가 이제 어머님이 같이 오셨거든요. 그래서 아마 이걸로 전달이 된 게 아닌가 싶어요. 언니 안녕하세요. 저는 이제 막 언니 팬이 된 리나예요. 꼭 한번 언니를 만나고 싶단 꿈이 드디어 이루어져서 너무 기쁘네요. 언니를 유튜브로 처음 본 건 지난 12월 1일 제 생일날이었어요. 그날따라 기분도 별로고 안 좋은 일만 생겨서 혼자 우울한 마음에 음악이나 들을까 하고 유튜브를 들어갔는데 그때 제가 발견한 건 디바 제시카의 전세계 희귀병 쇼킹 탑10이었죠. 솔직히 전 속으로 이런 생각을 했어요. 내가 가진 건 병은 아니지만 나보다 더 힘들고 살기 불편한 사람들도 있나 하는 생각이요. 그러면서 제가 동영상을 들었고 동영상을 다 본 저는 많은 것을 배우고 깨달았어요. 물론 다른 사람들도 자기 나름대로 스트레스 받고 힘들겠지만 제가 제일 살기 힘들고 절망적인 것 같은 그런 생각은 쏙 들어가고요. 오히려 더 열심히 살아야겠다는 희망이 생겼어요. 또 언니의 다른 영상 보면서 영어에도 관심이 생겼습니다. 어느 날엔 신기하게도 제가 영어 공부를 하고 있더라고요. 그렇게 아프리카로 제가 넘어왔고 다른 BJ분들 방송도 찾아보며 여러 가지를 알 수 있게 됐어요. 이게 다 언니로부터 시작된 소중한 선물이라고 생각해요. 언니 너무 좋아요. 앞으로도 저희 곁에 항상 포근한 왕언니로 있어주세요. 그리고요, 뒤에 같이 보내는 그 종이는 제가 쓴 점자 편지예요. 내용은 이거랑 똑같아요. 보시면서 제 생각해주세요. 사랑합니다. 늘 언니를 생각하는 리나가 드려요. 리나야, 우리 리나 방송 보고 있죠? 우리 리나 방송 보고 있죠? 리나야, 너무 고맙다. 나 사실 점자 편지 이거 받고 이거 나 너무 읽고 싶은데 이거 어떻게 읽지 했는데 네가 이렇게 해주니까 써주니까 이거 아마 어머님이 옆에서 이걸로 이제 해주셔서 써주신 것 같아. 너무 고마워. 너무 고마워 리나야. 정말 너무 고마워. 니들 나를 오늘 또 이렇게 눈물 바다로 만드는구나. 진짜 내가 미치겠다. 진짜 너무 고마워. 자, 그 다음 거 또 리나. 리나 선물 너무 좋은데 우리 또 다른 팬들도 너무 많은 선물을 기다리고 있어가지고 언니가 또 뜯어볼게요. 그 다음에 우리 꽃 주신 분들 되게 많아요. 제가 영상으로 보면서 다 기억을 할게요. 꽃 주신 분들. 참 디바제시카 오늘 진짜 꽃 많이 받았네. 봤어 이거? 여기 보여줄게. 오늘 진짜 꽃 많이 받았어. 꽃 많이 받았지? 꽃 엄청 많이 받았지? 그 다음에 또 이 선물은 우리 유주라는 친구가 줬어요. 유주라는 친구가 나 물 많이 먹는데 유주가 물 먹으라고. 아이고 귀여운 거. 이거 너무 귀엽다. 나 요즘 그렇지 않아도 텀블러 새로 하나 입고 싶었는데. 유주야 고맙고. 유주야 편지 없어. 유주야 나 유주 편지 여기 있다. 우와 이거 붓세트다. 너 언니 또 이런 거에 돈 안 쓰는 거 어찌 알고. 너 알지? 내가 이런 화장품에 돈 잘 안 쓰는 여잔 거. 또 우리 유주가. 그리고 블리블리 아이래쉬 컬러. 이거 눈 이렇게 찝는 거. 4차원 은영이 왔니? 우리 은영이 별풍선 100개 선물 감사합니다. 은영이 100개 어서오세요. 감사합니다. 우리 유주가 선물 줬어요. 유주 너무 고마워요. 유주야 너 왜 편지 안 썼어? 유주님 왜 편지 안 썼어? 편지 써야 내가 나중에 더 오래 기억하는데. 은영이 안녕. 은영아 나 지금 선물 좀 뜯어볼게. 일단은 그
다음에 이거 우리 현이가 줬어. 우리 현이가 오늘 꽃이랑 이거 줬거든요. 편지가 너무 슬펐어요. 그랬어요, 은영이. 아니야, 근데 여기 리나 같이 있어. 리나 되게 밝은 애야. 오이. 아이고, 귀여워라. 언니 목이 빵빵해. 모기 밴드야. 언니 브라질 가는 거 알고 또 모기까지 챙겨줬구나. 현이야, 언니가 편지가 언니는 따로 볼게. 알겠지? 이거 너무 모기 빵빵이랑 요 컵받침 너무 고마워. 다 핑크빛. 야, 너 은근히 안 어울리게 약간 핑크다. 현이 오늘 올검으로 입고 왔는데 선물은 핑크야. 일본에서 공부하고 오신 분. 일본에서 공부하고 오신 분인데 휴족 시간 저한테 선물해 주셨어요. 많은 분들이 제가 이제 피곤해하는 거 알고 휴족 시간 이거 많이 주세요. 근데 메가미다 이거 누가 줬지? 아, 우리 용용이. 이거 다 용용이 거야. 용용이 이거 편지 이렇게 호치키스로 해가지고 1과 2로 나눈 이 세심한 보소 휴족. 이거 나 뭔지 아는데. 이거 파스 같은 거지. 이거 파스 같은 거지. 쿨파스? 일본 거야? 뇽뇽이 저기 있어요. 그 다음에, 오야. 빨갛게 구운 크랜베리의 맛, 레드벨벳. 나 지금 너무 배고파서 하나만 먹자. 오, 짱 예뻐. 야, 이런 과자도 요즘 팔아? 이거 완전 고퀄인데? 뭐야, 이거? 엄청 맛있냐? 이거 유행이야? 아니야, 한국 과자. 롯데 팜온더 로드야. 이거 맛있다. 레드벨벳 케이크 같아. 엄청 맛있어. 우리 7월 20일 날 이제 저한테 팬분이 이제 편지를 주셨는데 유튜브 닉네임 꽃돼지 컹컹님. 와, 이름이 꽃돼지 컹컹. 나 자기 편지 읽기가 너무 기대됩니다. 꽃돼지 고마워요, 꽃돼지 컹컹님. 아, 나 미치겠네 진짜. 이거 맛있으니까 이쪽에 넣고. 편지는 제가 따로 읽어볼게요. 왜냐면 지금 다 읽으면 너무 저기 할 것 같아가지고. 자, 이거는 누가 줬죠? 이거 뿌까 언니. 우리 시카, 당신은 우리의 비타민. 당신은 우리의 비타민이라고 써져 있어요. 뿌까 언니가 줬어. 언니, 이거 내가 앞에 책상에다 넣고 먹을게요. 그 다음에 마음에 들었으면 좋겠네. 어머, 언니, 예쁘다. 나 이런 거 좋아하잖아. 알지. 나 근데 이런 거 센스가 없어서 잘 못 사. 이거 조금 더 당겨야 되나? 이렇게 된 스타일. 헉, 예쁘다. 약간 더 붙어야 되겠네. 내가 지금 뒤에를 딱 짱 당기지 않았어. 이거 되게 특이한 스타일이다. 그치? 이거 약간 나를 되게 신비롭게 만드는데? 그치? 나도 똑같은 거 사야지. 쟤는 맨날 내가 산 거 똑같은 거 산대. 뿌까 언니 고마워요. 예뻐요. 나는 액세서리 센스 떨어지는 거 아시죠? 근데 액세서리 잘 못 사. 진짜로. 난 액세서리 막 그렇게 잘 고르는 그런 능력이 없어. 신이 주시지 않았어. 난 팬들이 액세서리 사주고 이런 거 되게 좋아해. 그러니까 싼 거 비싼 걸 떠나서 막 이런 팔찌도 그렇고 나는 뭐가 예쁜지 잘 모르겠어. 그 다음에 오늘 승마맨께서 주신 바로 이 선물. 잊지 못하는 바로 이 선물. 떨어. 나는 이게 잘못 이해해서 샤넬인 줄 알았지만 이것은 샤넬이 아니라 말발굽을 2개 엮은 것입니다. 샤넬 같은 말편자. 제가 이것을 샤넬을 잘못 이해했음을 이 자리에서 고백합니다. 자, 그 다음에 우리 이거 저랑 수아랑 제니 거 챙겨주신 분 있어요. 라네즈 새로운 차단을 시작해봐. 이거 아무래도 딱 받으신 것 같고. 이거 누구 거였어? 왜냐면 우리 3명 거 다 챙겨주셨어. 근데 내가 이름을
우리 3명 거 다 챙겨주신 분 누구예요? 헐. 오. 엔타이 에이징 스페셜 킬. 저한테 필요한 거죠. 최고님이구나! 또, 어떻게 또 이 여자한테, 노화 방지를 위한 이렇게 아이오펠 좋은 브랜드죠. 여자들 노화 방지를 위해 제일 많이 쓴다는 이 노화 방지템을 또 저희가 우리 팬들은 저의 그렇게 노화 방지를 그렇게 걱정해줘요. 그래서 오늘도 이 최고님이 노화 방지를 위한 화장품 선물 감사합니다. 센스 쩔어요. 아 근데 저한테만 주신 게 아니라 제 동생 거 하고 디바 제니 거 하고 또 그리고 수아 거까지 챙겨주셨어요. 이거는 제가 전달을 꼭 해줄게요. 내가 써야지. 자, 그 다음은 이건 또 뭐지? 아이쿠야. 그냥 봉투에 와서 미안해. 그냥 봉투에 와버렸어. 에휴 예뻐라. 에휴 예뻐라. 이렇게 몰라 물론 큰 꽃다발도 감동이지. 돈도 많이 들었을 텐데 근데 이렇게 작은 꽃다발을 이렇게 줬는데 이게 나 구겨지면 너무 마음이 아플 것 같아 지금. 마치 무슨 약간 고백할 때 주는 꽃 같지 않아요? 진짜 귀여워 죽겠네. 이거 누가 줬어? 나중에 이거 유튜브 댓글이나 이런 걸로도 알려줘. 이거 누가 줬는지. 아니면 나중에라도 채팅방 들어와서 지금 제 방송 보신다면 채팅방 들어와서 이거 누가 줬는지 해요. 고마워요. 여기다가 꽃은 여기 꽃 컬렉션. 나 꽃 엄청 많이 받았거든. 근데 이게 크기가 중요한 건 아니에요. 물론 큰 걸 주신 분도 있는데 크기가 중요한 게 아니야. 나한테는. 여기다가 이렇게 놔줄게. 고마워. 저분이요. 누군데? 때깔이었어? 누구였어? 누가 저 꽃 줬어? 아니 근데 맘등님 감사합니다. 아니 이게 이런데 이제 작게 와가지고 좀 혹시 꽃이 묻혔을 거라고 생각할 것 같은데 그렇지 않아요. 제가 잘 챙기고 있어요. 자, 그 다음에 이거 엄청 많아. 만약에 제가 오늘 여러분께 공개를 못하는 게 있다. 제가 놓쳐서 그런 것들은 제가 다시 내일이라도 할 거예요. 그 다음에 와 이거는 목걸이 완전 제시카님 거예요. 그쵸? 이거는 우리 엘리님 계세요. 우리 엘리님이 오다가 약간 모양이 약간 오 살렸다 케이크 맛있어. 맛있어. 와 맛있다. 이거 어디 케이크예요? 비싼 건가 봐요. 엄청 맛있네. 이 여자 먹을 줄 아네래. 이거 좀 이따가 수아하고 오면은 제니하고 오면 올지 안 올지 모르겠지만 나눠 먹을게요. 이거 딱 모양 살렸어 내가. 근데 오늘 좀 흔들렸는데. 그 다음에 이거는 내가 알기로 날이 아니냐 이거? 이거 날이 아니야? 우리 날이가 아니 이거는 이건 여기 제게 아니네요. 하늘수학 거네요. 죄송합니다. 제가 괜한 걸 열었네요. 제게 아니고 그 하늘수학 거랍니다. 그럼 여기 애들 건 따로 제가 챙겨드릴게요. 네. 아니 제가 무슨 우체국입니까? 네? 저한테 다 주시게? 참나. 아니 나가 무슨 우체국이야? 나한테 왜 다 주는 거야? 그래도 듣기 전에 봐서 다행이다. 자 다음은요. 나 머리가 엉망진창이야. 몰라 나도 몰라.
제시카 우체국설. 네. 자, 그 다음 거 볼게요. 아! 이거 오늘 디바 제시카 팬님께서 오늘 아버님이 이 회사에서 직접 이 제품을 만드셨다 그러더라고요. 근데 저 이거 되게 필요할 것 같아요. 왜냐면 이게 스프레이인데 선크림인데 이렇게 스프레이형 선크림이야. 근데 나 진짜 나갈 때 스프레이 선크림 진짜 좋아해요. 진짜 거짓말 아니고 나 원래 스프레이 선크림 진짜 많이 쓰는데 다 떨어졌거든요. 너무 고마워요. 게다가 이렇게 편지도 잠깐. 아, 이건 국뽕이다. 이거는 국뽕이가 준 거. 이거는 국뽕이가 준 거. 편지. 국뽕! 고마워. 이거 오늘 국뽕이가 준 거 영상에서 보셨죠? 그 다음에 팔찌랑 국뽕이가 팔찌랑 오늘 꽃다발 줬었어. 그리고 오늘 저희 슈퍼피드에서 방문해 주셨어요. 아니 이렇게 광고주께서 직접 저희한테 방문을 해주시니 저희 슈퍼피드에서 이렇게 쿠션, 이게 근데 이렇게 하면 쿠션인데 요걸 요렇게 따잖아요? 그럼 여기에 이 안에 담요가 들어있는 거예요. 그래서 여행 갈 때 되게 좋은 거야. 근데 여러분 원래 슈퍼피드가 팬들한테 나눠주라고 이걸 줬는데요. 그래서 슈퍼피드에서 몇 개를 주셨냐면 하나, 둘, 셋, 넷, 다섯, 여섯 이렇게 주셨다? 근데 나 미안한데 나 이거 우리 사무실 직원들 좀 줄게. 우리 사무실 직원들도 오늘 너무 수고했는데 우리 이번 주에 사무실 워크샵이거든? 미안해 얘들아. 이거 우리 사무실 직원들 좀 챙겨줄게. 직원들도 오늘 엄청 고생했단 말이야. 근데 이거를 팬한테 너무 주고 싶은데 야 그러면은 너무 우리 직원들은 너무 선물이 없잖아. 요거 되게 많이 주셨어. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 8개. 8개나 주셨지만 미안하다잉. 이거 우리 직원들 좀 주자. 응, 직원분들 좀 챙겨줄게. 쏘리 방구. 여기 마지막 한 개 더 있네. 10개 주셨구나 총. 와 많이도 주셨네. 그런데 슈퍼피드에서 또 주신 게 있어. 이거 뭐지? 와! 여행 목베개. 나 여행 목베개 없었는데. 나 여행 목베개 필요했어. 나 이번에 여행 목베개 없어가지고 목이 엄청 아팠단 말이야. 어때? 여행 목베개. 여행 목베개. 저는 변기 커버인 줄 알았어요. 슈퍼피드! 사랑합니다. 아니 제가 솔직히 말씀드릴게요. 제가 슈퍼피드 광고를 하잖아요, 여러분. 혹시 제 슈퍼피드 광고 아직 못 보신 분? 어쩌면 그래요? 어떻게 제 슈퍼피드 광고를 아직 못 보실 수가 있어요? 저 슈퍼피드 광고 모델이에요. 는 뻥이고요. 그냥 방송할 때 광고 하는 거예요. 난 안 봤어요. 뭐예요? 근데 유튜브 가면 있어, 슈퍼피드 광고. 근데 그 광고, 나도 슈퍼피드 광고를 너무 좋아해. 내 컨텐츠로 잘 쓸 수 있고. 그래서 되게 특이하게 그 광고주와 되게 좋은 사이가 돼가지고 지난번에 한번 만나가지고 그 여자분들하고 해가지고 같이 밥도 먹고 했다니까요. 근데 지금 반대로 쓰셨어요. 에? 아닌데? 이렇게 쓰는 거 맞는데? 슈퍼피드 광고주님 감사합니다. 고맙습니다. 나는 신랑이 태우러 와서 집에 잘 도착했습니다. 언니는 목걸이 반대라니? 이게 뭐가 반대야? 내가 뭐 반대했어? 아닌 것 같은데? 근데 나 솔직히 말해서 이거 집에서도 쓸 것 같아. 그냥 이렇게 베고 자는 거야, 집에서. 반대로 쓰는 거예요. 이렇게 쓰는 거라고요? 저도 해외여행 다녀본 사람이에요. 아니 저한테 이걸 무슨 이렇게 반대로 쓰시라고 그러면 어떡합니까? 저라고 제가 이거 인생에 한 번도 없었다고 지금 저를 무시하시는 겁니까? 저도 이렇게 쓰는 거 알아요. 이렇게 하고 이렇게 자는 거잖아. 맞지? 근데 나 이거 약간 그냥 침대에다가 그냥 이렇게 두고 아니면 거실에다 그냥 두고 이렇게 자고 싶어.
감사합니다. 감사합니다. 자, 이렇게 해서 잠깐만. 혹시 내가 또 공개 안 한 게 있나 해서 공개 안 한 게 왜? 아! 또 있다! 소름! 소름! 이거 되게 많은 사람들이 갖고 싶어 하는데 소름! 예이! 예이! 여기 있어. 이걸 뭐라고 불러야 돼? 마법봉? 인형봉? 안마봉? 애들이 이걸 안마봉으로 쓸 것 같진 않은데 내 나이 돼봐 니들도. 내가 또 여기 있다. 마지막. 이거 누가 준 거예요? 이거 누가 준 거예요? 아, 마스크 2개와 배즙 1개. 귀여워. 그리고 우리 버섯이 어디 있는데 내가 지금 버섯을 못 찾겠어. 내 가방에 있나봐. 자, 오늘 제가 버섯, 영지버섯 받은 거 아시죠? 영지버섯 오늘 받은 거 약간 영상에 남아있었고, 오늘 배즙, 그 다음에 이니스프리, 이거 마스크팩 2개 너무 고마워요. 여전히 또 우리 팬들이 디바 제시카의 노화 방지를 위해 열심히. 자, 근데 그게 다가 아니라, 아이고, 이거 누가 팬이 줬는지 좀 알려줬으면 좋겠다. 내가 선물 받는 건 좋은데 누군지는 알아. 또 배즙인 줄 알았네! 마카롱! 마카롱! 근데 어디서 이렇게 참기름 냄새가 맛있게 나지? 야, 여기 냄새 진짜 맛있게 난다. 배고파진다. 갑자기 확 배가 고파지네. 고마워요. 그리고 또 루디엠님이었다고? 자, 그 다음에 내가 영지버섯이 내가 영지버섯 찾아야 돼. 우리 매니저하고 감독들이 챙겨가지고 영지버섯이 지금 어디 있는지 모르겠어. 나 그거 엄청 비싼 거란 말이야. 영지버섯. 근데 영지버섯은 내가 내일 찾아올게. 우리 엄마 줘야지. 여기 있다. 또 있네. 제니한테 있어요. 제니가 영지버섯 갖고 있어? 오케이, 알겠어. 내놔라. 아니다. 미안한데 그거 우리 부모님 좀 같이 드셔가지고 하게 할게. 나랑 어쨌든 가지고 오라 그래. 그 다음에 이건 일본에서 마요 크림이 유명하다고 해서 준비해봤어요. 얼굴뿐만 아니라 전시에도 듬뿍 사용할 수 있어요. 사랑하는 언니 피부를 위해 언니를 사랑하는 유정. 마요 크림이래요. 여러분 알아요 이게 뭔지? 마요 크림. 사랑하는 디바 제시카 언니. 시루고토 화장품 솜은 제가 애용하고 있어요. 에센스를 적셔서 피부에 두드리면 흡수가 좋고요. 화장수를 듬뿍 묻혀서 팩을 할 때 이용하는 것도 좋아요. 야, 이거 유명한 건가 봐. 시루코토 화장솜이래. 일본 화장솜. 이거 화장솜 좋아? 이거 진심 좋아요? 진짜? 왜 난 몰랐지? 여기 여자애들이 다 유명하다고 얘기하네. 시루코토 이게 유명한 거야? 소름. 몰랐어. 2팩이나 있어. 2팩이나 있어. 근데 어디서 이렇게 좋은 향기가 나는 거지? 이건가? 이거다. 언니 일본에서 유명한 헤어팩이라고 해서 준비해봤어요. 언니의 머릿결은 소중하니까요. 샴푸 후에 가볍게 물기를 닦고 머리에 적당히 도포한 후 헹궈주세요. 샴푸 후에 물기를 닦고 또 한 번 언니를 사랑하는 유정. 이거 진짜 좋아요. 진짜? 야, 얘들아, 니네 어떻게 알아 다? 허니팩, 헤어팩 이게 짱이에요? 진짜? 나는 왜 모르는데 당신들은 어떻게 다 알지? 허니체로 유명해. 허니체라고 써있어. 난 진짜 이런 정보 몰라. 내가 약한 게 2가지가 있어요. 액세서리, 그 다음에 이런 화장품 정보에 난 진짜 약해요. 저는 일본에 살았으니까요. 그렇구나. 쏘리. 난 일본에 안 살아서 잘 몰라. 오늘 저에게 되게 뜻깊은 날이었던 것 같아요. 많은 팬분들도 만나고 또 이렇게 선물도 많이 받고 뭐 주신 분들 안 주신 분들 여러분 어쨌든 여기까지 걸음해주셔서 너무나 감사하고요. 제가 여러분들이 주신 이 소중한 선물들, 깨알 같은 선물들, 또 노화 방지 아이템까지 잘 쓰도록 하겠습니다. 늘 믿고 아껴주셔서 고마워요. 안녕.